ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាสมอะนุโมทนีนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทธรัตนัตยัสสะខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបងកងអញ្ជើញគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតគឺពុទ្ធរតន1ធម្មរតន1សង្ឃរតន1ដោយសេចក្តីគោរពជ្រះថ្លាដល់ពុទ្ធពុទ្ធរោគាចេវន្តរាយាចឧបានាចេឧបតវីពុទ្ធហេតិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបត្តិនមស្ការមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះកសោមការពារបញ្ជាបង់នៅឧបទ្រពឧបវន្តរាយទាំងឡាយទាំងពួងដែលកើតមានក្នុងសន្តានទឹកប្រតីប្រគុណចាស់គ្រប់ព្រះអង្គទឹកចិត្តអើប៉ះអើអីពៀនេះស្អាតអង្គុយលេងបៀអត់ដែលមានទេញោមណាអញ្ចឹងអ្នកដែលពៀនេះគឺជាសញ្ញាអ្នកដែលចូលវត្តដែរអ្នកធ្លាប់ចូលវត្តអ្នកធ្លាប់ទៅបន់អ្នកធ្លាប់ធ្វើបន់ធ្វើឲ្យសពគ្រប់អត់សម្ពុតជាសញ្ញារបស់អាចារ្យអាចារ្យបុះអត់ដែរស្លៀកអីទេស្រាក់តណល់ញាតញោមបើថាសាវករបស់អាចារ្យមកទេសនាដោយអាត្មាអញ្ចឹងទៅមកទេស្រាក់ទេញាតញោមហើយអ្នកស្ដាប់នឹងស្ដាប់អាចារ្យនឹងសេះស្រាក់ដែរអញ្ចឹងយើងអត់ទេយើងសាសនាពុទ្ធល្អមានស្បង់ជីវរស្អាតបាទអញ្ចឹងពាក្យដឹងថាមិនខុសទេញាតញោមណាណាញោមណាស្រឡាញ់សភៅជាសញ្ញារបស់អ្នកចេះមានចំណេះជាសញ្ញាមិនក្រខ្សត់ពៀនីជាសញ្ញាអ្នកចូលវត្តអត់សម្ពុតជាសញ្ញារបស់អាចារ្យចាំទេញាតិញោមចាំឥឡូវថាតាមលោកញោមណាស្រឡាញ់សភៅជាសញ្ញារបស់អ្នកចេះមានចំណេះជាសញ្ញារបស់អ្នកមិនក្រខ្សត់ពៀនីជាសញ្ញារបស់អ្នកចូលវត្តអត់សម្ពុតជាសញ្ញារបស់អាចារ្យតែនមោទនីឥឡូវយើងគិតមើលវិភាគមើលក្នុងការស្ដាប់ពុទ្ធោនឹងដូចគ្នាឥឡូវនេះអាត្មានឹងរតនីពុទ្ធោសំដែងបន្តក្រែអំបញ្ញមិញហ្នឹងហើយអញ្ចឹងឥឡូវនឹងទេសនាបន្តពីក្រែដែលសំដែងនៅខាងឃុំកំពង់7អំបញ្ញមិញញាតិញោមស្រុកពីរៀងខេត្តព្រៃវែងគឺសំដែងអំពីប្រវត្តិរបស់ព្រះកុមារកាសបៈដែលព្រះកុមារកាសបៈនឹងបានស្ដាប់សំណួរអំពីសុធាវិសមហាព្រំដែលត្រូវជាមិត្តភក្តិសម្ដែងប្រវត្តិនឹងគឺប្រវត្តិរបស់មហាសាវក80អង្គណាញោមឥឡូវហ្នឹងដល់ប្រវត្តិព្រះអរហន្តទី12ទាំងអស់80អង្គណាញោមណាកុមារកាសបៈនឹងបានស្ដាប់សំណួរអំពីសុធាវិសមហាព្រំនៅនឹងព្រៃអន្ធវ័នទៅបានសុធាវិសត្រូវជាសម្លាញ់ចាស់កាលពីបួសជាមួយគ្នាក្នុងសាសនាពុទ្ធព្រះនាមកាសបៈចូលមកដាក់ប្រស្នាខ15ខ15ប្រស្នាហើយឲ្យកុមារកាសបៈដែលនៅជាប្រធិជនណឡើយទើបតែបំពេញឧបសម្បទាចាំនៅខប្រស្នានឹងឲ្យច្បាស់ដើម្បីយកតទូសួរនៅខប្រស្នានោះចំពោះព្រះសាស្តាជាអង្គម្ចាស់ព្រោះអីសទ្ធាវិសមហាព្រំបានប្រាប់ថា15ខប្រស្នានេះព្រះភិក្ខុសង្ឃអ្នកប្រាជ្ញនៅលើโลกនេះទាំងមនុស្សទាំងទេវតាទាំងព្រំទាំងមារមិនមានណាបកស្រាយដោះស្រាយរួចនៅខប្រស្នាទាំង15ខនឹងទេវាលែងតែព្រះសម្មាសម្ពុទ្ធដែលជាព្រះគ្រូជាអង្គម្ចាស់នៃយើងបានមានតែព្រះអង្គមួយគត់ដែលព្រះអង្គអាចដោះប្រស្នានឹងបានតើបានសទ្ធាវិសមហាព្រំរៀបរាប់ប្រស្នាទាំង15ខឲ្យកុមារកាសបៈលោកចាំកុមារកាសបៈចាំប្រស្នាទាំង15ខនឹងនិមន្តចេញអំពីព្រៃអន្ធវ័នទៅចូលទៅកាន់វត្តចេតពននីវេលាថ្ងៃតើបាន
ตูสูงประเดิมีนแบบเพียนข้อประสนาเตียงดับรามข้อหนึ่งข้อตีมุยสูทามีนดับบุมุยข้อตีปีสูทามีนไซนเปยยุบข้อตีใบเชนเปยไงข้อตีบุญเปรียมข้อตีปรามสุเมธะข้อตีประมุยสัตรังสำใดน้องไม่จบตีประมุยอย่างเดียวนะอะไรก็มาตอนตีนี้ตอตีประมปีอะไรนี่ข้อตีประมปีคือเปรียกโกมาดกาสปะบานตูสัวปองแถบบับปิดปองดาจำแรงตาปิจารณาตะเลือรูปเรียงกายปิจารณาถักกายนี่คือจิตกายซ้อยกายนี่คือจิตกายอะครับกายนี่มันได้นอมมกนกุลดาลธรรมอันเตกายนี่นอมมกแต่นกตู้กายนี่นอมมกแต่กาของวอลนะเนียโยมกายรวงไงของวอลเลยซากายจานนะเนียโยมมันเนี่ยนะโยมเนาะหอบปลายก็ดำใบกายรวงไงเนียโยมมุจจะก็ดำใบกายเงียดโยมสักสะกับโปรแต่กายเงียดโยมเสลี่ยแปะกับโปรแต่กายเงียดโยมยกกับว่าโยมมาแปะดาวแต่เจี๊ยก็ดำใบกายเงียดโยมยกจิ้นจิ้นมาซอกมาเรียมได้ก็ดำใบกายเงียดโยมคำลุ่ยจุบคำลุ่ยสังสารวัดเอาไว้ได้จิตตกเอาไว้ได้เหมือนแมนจิตก้นใบจิตยืนต่างอักเนียเคยทายจิตซอกใบจิตยืนต่างอักเนียเคยทายจิตก้นสบายรีดีเนื้อขนมปังจะแกมก้นจะดำในสิกได้ปนนั่งขยมประกาศน้าชายรีบรอปนนั่งเลิกว่าอย่างน่าส้มประกมจ้าพระมหาทายปองช่วยบำเพ็ญบรรทันส้มในมนตรีสาธุสาธุอนุทัยอะไรนั้นเนี่ยโยมบานสดับหนึ่งปรสนาข้อตีปรมปีหนึ่งข้อตีปรมใบได้เปรียกโกมาดกาสปะบานตูสัวเตอร์ปองเตอร์เปรียดมีนประเพียได้โกมาดกาสปะบานสดับปรมปีสำนักในสุทธิเวียมหาปรุงสดับพอนั่งไอ้ดังไอ้ดังทะลุเตปีไอพองบะเมื่อเรื่องไอ้ก็ดังดังเลยตัวไก่ตัวสลดตัวกบสัตว์ตัวไอ้ไอ้หนังนะเนี่ยโยมไอ้สดับพอนั่งดังตัวได้ตาพอนั่งมาปีน้ำบังบังหนังมาอมปีโตมาดกาสปะบานโจลเตตัวสัวปะอ่องโดยสุทธิเวียมหาปรุงนักบานยกคอประสนาดับรามคอนั่งเอาไอ้โกมาดกาสปะจองจำมาสู้ป้องข้อที่ประมปีบังมิ้งถ่ายจีกบมาดกาสปะลุกชงอลป้องเอ้ยจีไอ้ดาลเปลข้อที่ประมใบท้าสันเตะทวีกองป้องตาสันเตะทวีกองอย่างไม่เปียมาปรมสู้นั่งไอ้ป้องบังไปเจาะตากาจีสมดาวเลิกกาจีคือดาวศึกได้เชียร์เยี่ยมเมียนสัตติประธานนัดท่อหนักขนมเจ็ดจีบานได้เนี่ยเดี๋ยวยังอดที่ห้องไปยังช่องปีศาดมลงแต่นกนงได้ตัวแต่ยังตัวจีนายโยมนะช่องปีศาสมลอตุ่มเปียงตัวโยมโยจอบจีแต่จีจะโยมเลยฮะจะได้คนบังกันนาเมียนเลยบ่ายจีบานอดบ้านเลยนะปันเพิ่มไม่จะเมียนเลยตัวติงตุ่มเปียงนั่งสั่นนายโยมให้มาสั่นจีช่องปรารถนาดมไปจีดมลงอดจอบจีเตะกำลังก็อดเมียนได้ให้ช่องโฮดมลงมีโฮบานอัดอัดเตะให้โยมได้จะไปโยนลอยติงบานอัดบานจะตัวโรลอยนะบะกำลังก็อัดปัญญาก็อัดใส่ก็อัดบานลอยนะอันนั้นเวียชี้ไปใจมุ้ยอ่ะใส่ขณีขนมกาการมอกชีมันนุ่มจองบานวัดโทนายชี้บ่มนองหรอกบะโยมตอนแต่โยมนั่งตั้งสิกระไดชี้ยิ้มชอบขนมเจ็ดครัวไหนดังนั้นเนี่ยโยมโยมจองบานบนตอนแต่โยมชี้ยิ้มดำใบบนนั่งอ่อยชันbởi nhôm trong ban bón tài nhôm mình chia diêm đầm bay bón nu mình bàn tê bòn nay nhẹ nhôm nè đem bà thân á trong khai chia bình đất cho bạn bình đất xe tật cạnh bình đất tìm xả bình đất ai thì bởi trong khai chia bình đất cho bạn trong khai chia bình đất xe tật cạnh lâu ra tại khuôn ai nó chia diêm cẩm lang chia diêm khuôn ai chuốc tờ đôi chấm nín nặng bản bản trong khai chia trả bởi khuôn ai trong khai chia trả khuôn và cài chia riêng tàu chia trả nhẹ nhômตัวเจียจ้าอดมาเนี่ยไอตัวมาเนี่ยมือไอการไมโครจับประดามเชียงตัวบังให้คลายเจียจ้านะจ้องจ้องเจียจ้าปั่นเตะปากไก่เชียงไอเนี่ยปากไก่เชียงไอน้องจ้องเธอจ้าให้มาเนี่ยโยมบ่าวจักเนี่ยจังโยมผมน้องจ้องเธอครูบังเรียนเตะตัวเรียนได้เรียนครูไหนนักเชียนละหดครูบังเรียนเนี่ยโยมจ้องคลายเชียงโลกวิเชียบันเด็ดโลกตันตะเป็ดแปดทมิงแปดเชียบาโรคสับกรบเตอรีนแปดสับเตอรีนเรียนใจกรมชูเตอร์เนาะใจแปดได้เงี้ยเนาะแต่ใบโยมจองบานบ้น
ตยมตบันดอกบานเตยทั่วอำเภออ่ะครับเซ็งๆตยบานเต้บนเนี่ยโยมอับนั่งแม่เนี่ยโยมนะบันจองบานบนตัวแต่บันดอกบนหน่อยบานเติบบันโดยกบนบานตรอมจังไงตรอมเลือกได้สัมเพียงจังไงตรอมบัดจึงเลือกไอ้จังไงนั่นแหละยัยตรอมจำสระบลงเต้ตรอมสมาเตียนซัลตรอมทั่วศึกได้หรอตรอมจีตรอมยัยดามเกตรอมลุยตรอมสำลักแซตรอมชะตรอมพลันนั่งบันโดยสัมบัติบนบานดังแนวหลุดยัยบัดจองบานบนไอ้บันโดเต้อัดบานเต้เนี่ยโยมยื่นจองโดโก้เขยตีฮ้อนะยื่นโดโก้มาดองเนี่ยคลอบโดโก้ดังไงจองโดโก้เขยบักล้วนไอโก้อันนั่งเกโก้ล้อเกโดอยู่มวยยื่นเงี้ยเนี่ยเกมโดได้บันไอจองโดไอขย่มตอนไหนไทม์เลยขย่มคลาดบันขย่มโดจะไปยอมจองบันบนแต่บนได้เติร์สดับโลกเตะบนได้เจสมาตีนสั่งอัดได้เจทเวอร์ล้อมันได้เจทเวอร์สักได้ล้อโดโยบานได้บนหนึ่งเวอัดนั่งได้เงี้ยเนี่ยมือจังตอแต่เชียร์ยี่ยมนะโยมนะกายยานุปัสสนาสติปัฏฐานาปิจารณาเรากายนั่งเรื่องจีนั่งจีเรื่องดังไงตาจีกว่าหนูเรื่องดังไงเนี่ยโยมไอ้สลังจบสัตว์รูปอนัตตานั่งไงเนี่ยโยมดังก่อนเปรมังกลกาฮือฮาสบายสีพักกะกายกายจัดอัดปลุยกฐทาบานเคลียกรันเชียร์จมนุ้ยพลิกกฐทายมุ้ยปลุยสมาคันดอกไก่มวยคันปรำรองกรรมปะนั่งสัวดาประสมาสัมปตปะอังตรงชายถาสัตเฮงบานเตอร์ดาศิกไดกราวด์ศิกไดกราวด์มีสุดเพียบเปล่งล้างเฉลี่ยกันแน่สัตเฮงเปย์ได้เวยมเปย์ได้เวสไลก็เวเปล่งโดยคะแนนได้แม่เนี่ยเนี่ยสัตเฮงกาณาเปย์ได้ยมคือเปล่งแต่งครูนหายเปล่งแต่งแต่ใส่ก็ให้จมตื้อเตี้ยแม่เนี่ยสกอลสัตเฮงเนี่ยสกอลเลยเย็นโยมปฐบอริสัตต่างหลายสิกได้กราดนี่ปองเปรียบเทียบใบโดยจะสัตหินบกเลยนะได้มีนเอาสิกได้กราดก็เปรียบโดยจะสัตหินอย่างไรสัตหินเปรย์ยมเปรย์ใส่จุ่มเติร์ดจึงหายปรังลังปองปูลังปองต่อใส่ก็อย่างนะบกเลยได้มีนสิกได้กราดก็ปรังโดยขณีได้ได้เคยเย็นโยมได้ครั้งไงเย็นโยมได้มีนเคยแต่ได้ครั้งไงมนุษย์ยังการนาขังปองโดยหินจังยมขยำไตพองขยำจึงพองขยำหมดพองไอ้พเนจรเนาะมิดบักมิดบักก็หอมจังใช่ให้จมบ่อยจับมริจับมริให้จมตีลเจนะยมนะปรังเจให้เจนทอมนะแม่นุษย์เงียบไม่สับปรังแม่เนี่ยจังชนะเกจังไอ้เกจังจัดหินได้แบบปรังโยมนั่งมีนสับเพียบยางนะมนุษย์ได้เปรย์เกคังมีนสับเพียบยางนั่งให้แบบโยมเชื่อเปรย์โยมคังเกคลังเปรย์โยมกับปงกระดับได้โยมกระดับหมดโยมขยำเชิงใบดงระบาดโยมกับปงตายลุดบุกแบบบุกแบบจมอโยมกับปงตะเชื่อมริโยมส้มตรีเกทำนั่งสั้นต่อชลก็จับมาเพลิดจมอโดยหินยิ่งโดยเงียบโยมจังได้ยืนปองบ้านขยำได้ขยำเชิงบ้านอ่ะใส่หนังทั่วกู้สิกระไดกราดสิกระไดกราดบ่าวมีดดอลบกโกนะดอลโรดดอลบกาลนู้ระหดตอดอลปองนะโยมนะให้เตียงบ่มปองเนื้ออากระซาละทั่วต่างลายต่างพวงบ่าวสั้นเจียยืนขังแน่แน่มาเนี่ยให้โยมเอ้ยบ่มปองบ่มเผาเนื้อเอาไว้อย่าไว้ต่างอ่ะโยมนะการเป็นเนื้อเต้าคณีสลายคณีเถื่อกุนดอลคณีไอซอบกรุบแต่ดอลเปย์ชลูคณีต่างไอเลิกนะโยมนะเลิกอ่ะอันทรวบเต้าบนเต้าเวียนทรวบได้จะมวยเวียนทรวบเอาเวียนมาเมินทรวบเอาเวียนปีเมินการแดนตอนชลวงนี้อัดเมียสิกระได้กราบนั่งขยมบาทสมอเปรกุลหนึ่งอกุลจำพวกแกตุสนา Nên kinh nhóm xong ọp rẻ cún, nâng ọ cún chung bua ca tu sân à.